자, 이거 다시 한번 보자. 이거 합시다. 로그 A의 1. 0. 진수가 1이면 0이 된다. 네. 밑은 어쩐다고? 아무거나 상관. 양수이고 0이 돼서는 안 되고 진수는 뭐가 돼야 된다? 1이 되는 건가? 양수이다. 자, 다시 한번 더 뭐라고? 밑은 어때야 되고? 양수이고 1이 돼서는 안 되고 진수는 양수가 돼야 된다. 근데 로그 A의 1은 뭐라고? 0. 로그 A의 A는 뭐라고? 1. 머릿속 기억해라. 로그 A의 XY는 로그 A의 X 더하기 로그 A의 Y라고. 물론 이렇게 되는 건 또다시 이렇게 쓰겠지. 로그 A의 Y 빼기 로그 A의 X는 이 빼기 있는 쪽이 분모로 가는 거야. 그러니까 로그 A의 X분의 Y 이렇게 돼요. 자, 로그 A의 X의 N승이라는 말은 뭐가 된다? N 로그 A의 X 이렇게 된다. 로그 A의 P승, B의 Q승은 뭐가 된다? P분의 Q의 로그 A의 B. 그런데 이것은 위로 올라갈 수 있다고 그랬어. 그러니까 로그 A의 B의 P분의 Q승 이렇게 쓸 수 있다. 자, 로그 A의 B는 밑과 진수를 바꿔줄 수 있다니까. 그럼 뭐가 되니? 로그 B의 A 분의 1. 그 다음에 전자 다르면 C를 우리가 써줄 수 있다고. 로그 C의 A분의 로그 C의 B. 얘를 이렇게 쓸 수 있고 얘를 이렇게 쓸 수 있고. 이게 자유자재로 돼야 돼. A의 로그 A의 B는 이것과 이거 자리 바꿈을 할 수 있다고. 그러니까 뭐가 돼? B 로그 AA. 로그 A의 A는 1이라고 그랬어. 그러니까 뭐가 된다? B가 된다 이런 거죠. 자, 로그 A의 B 곱하기 로그 B의 C 곱하기 로그 C의 A는 뭐가 된다고? 얘는 1이 될 거라고. 자, 다음에 어제 이제 마지막에 이걸 가르쳤는데 이거 좀 조금 더 제가 설명을 하고 그 다음에 앞쪽에 15, 14, 13, 15인가 안 푼 거 제가 문제 풀어주고 그 다음에 문제를 오늘 본격적으로 나가도록 하겠습니다. 자, 이거 봐보세요. 11달 로그 체험을 말하고 이 밑이 없으면 밑이 10이 생략이 돼 있다니까 항상 상용 로그라고 한다. 10진법이라고. 그래서 로그 10은 1, 로그 100은 얼마? 2, 로그 1000은 3, 667에다 로그를 취하면 2점 얼마. 그래서 뒤쪽에 6.67에다 로그 취한 걸 봤더니 이제 한 자리 숫자에다 로그를 취하는 걸 봤더니 왜냐하면 0의 1보다 크고 왜냐하면 로그 A의 1은 0이라 그랬다니까? 그럼 로그 A의 10은 뭐라고 그랬어? 1이라고 그랬잖아. 그러니까 1보다 크고 10보다 작은 숫자들에다 로그를 취한 값은 뒤에 나와 있다. 로그표에. 무슨 말 하는지 이해됐어? 그래서 우리가 6.67 곱하기 100 이렇게 쓸 수가 있다. 그러니까 이건 로그 100이라는 말은 2 곱하기는 더하기 6.67에다 로그를 취하면 0.824. 그래서 두 개 계산하니까 2.824 이렇게 이야기합니다. 얘를 뭐라고 한다고? 정수 부분. 얘를 소수 부분. 정수 부분은 뭘 가르쳐줘? 몇 자리의 자연수인가를 가르쳐준다. 자, 이게 2이면 세 자리의 숫자다. 3이면 네 자리의 숫자다. 100이면 101자리의 숫자다. 이런 소리야. 무슨 말 하는지 이해됐어? 이 소수 부분은 뭘 가르쳐줘? 어떤 수로 구성이 되어 있는가를 가르쳐준다. 그리고 이 소수는 음수가 나올 수가 없어. 자, 이것을 제가 조금 다른 방식으로 이제 이야기를 해볼게요. 이거 지우지 않는 이유가 있습니다. 그러면 수학에서 0.0667 여기다 로그를 차면 어떻게 될까? 자, 이런 생각을 한번 해볼게요. 이제 소수에 대해서 생각을 해볼게요. 그러면 얘는 뭐라고 표현할 수 있다고? 로그 얼마분의 100분의 왜냐하면 뒤쪽에는 1보다 크고 10보다 작은 숫자가 다 나와 있다니까. 그러니까 얘는 100분의 6.67 이렇게 쓸 수 있다. 그래야 0.0667 이렇게 된다. 그러면 이 말의 뜻은 어떤 소리니? 대답해줘. 로그 6.67 빼기
로그 100. 로그 100은 얼마니? 2. 그러면 6.67에다 로그를 차면 얼마가 된다 그랬냐면 여기에 나와 있어. 0.824. 따라서 얘는 마이너스 2 플러스 0.8 8 2 4 1 이렇게 되는 거라. 여기까지 이해됐니? 예. 그럼 소수 부분 정수 부분은 얼마니? 마이너스 소수 부분은 얼마니? 0.824. 0.824. 그래서 소수 부분은 항상 양수로 표현해야 돼. 예. 원래 이 말의 뜻은 원래는 어떤 뜻이겠니? 원래는 마이너스 1.17 뭐가 돼? 5, 9 원래는 이 뜻이겠지. 예. 근데 수학에서는 이렇게 안 쓴다니까? 이걸 어떻게 쓴다고? 이 마이너스 1.1759는 마이너스 1 빼기 0.1759 이런 뜻이야. 예. 그러니까 얘는 어떻게 고쳐줘야 돼? 마이너스 2 플러스 1 빼기 0.1759 원래 이렇게 되는 거야. 예. 따라서 이 말의 뜻은 마이너스 2 플러스 0.8241 이렇게 되는 거야. 항상 아니 1보다 크고 10보다 작은 거에다 로그를 치면 음수가 나올 수가 없어 근본적으로. 예. 항상 그러니까 이런 양수로 써야 한다. 이걸 우리는 소수 부분이라고 그래. 그래서 얘를 수학에서는 어떻게 쓰냐면 옛날에는 2.8241 이렇게 썼어요. 그럼 이 말의 뜻은 어떤 소리지? 이 뜻이라니까 예. 마이너스 2 플러스 0.8241 이런 뜻이라고. 그러니까 이 위에 이렇게 되는 것과 앞에 이렇게 되는 건 전혀 다른 개념입니다. 수학에서는. 뭔 말하는지 이해됐습니까? 예. 잠깐만요. 뭐 하도 시끄러워서요. 뭐 바람이 하도 많이 불어서요. 좀 저를 닫아버려야 되겠어요. 뭐야? 저놈이 닫혀지지가 않네. 자, 그래서 봐보세요. 이 말의 뜻은 무슨 말이냐? 마이너스 2 더하기 0.8241은 마이너스 2가 바로 정수 부분인데 이 말의 뜻은 소수 두 번째 자리에서 처음으로 영하는 수가 나왔습니다. 이 말을 가르쳐줘. 봐보세요. 0.0 소수 첫 번째 두 번째 자리에서 영하는 숫자가 나오잖아요. 어이 2점 무슨 뜻이라고? 세 자리 숫자라고. 마이너스 2 무슨 뜻이라고? 소수 두 번째 자리에서 영하는 수가 나온다 이 말의 뜻이라고. 그 다음에 소수 부분이 0.8241이야. 어떤 수로 구성이 되어 있다는 것을 알 수 있다고. 667 이렇게 구성이 되어 있다는 걸 안다. 따라서 뭐한다? 0.0667 이런 뜻이야. 거기에다 로그를 취하면 이렇게 된다 이 말의 뜻이야. 그러니까 홍보관이 말한 말이야. 어이 플러스 2라는 말이 무슨 말이라고? 세 번째 자리 숫자다 이 말이야. 세 자리 숫자다. 0.824일 항상 이 소수 부분은 양수로 표현이 돼야 된다고. 양수로. 뭔 말하는지 이해돼? 이렇게 음수로 표현이 돼 있으면 이렇게 양수로 표현되게 고쳐야 돼요. 이해할 수 있겠습니까? 그래서 이게 마이너스 2는 어떤 뜻이고 소수 두 번째 자리에서 처음으로 영하는 수가 나옵니다 라는 것을 의미하고 그 다음에 여기에 소수 부분은 무조건 뭐 어떤 수로 표현해야 된다고? 양수로서 표현을 해야 된다라고 지금 제가 이야기를 하고 있습니다. 여기까지 이해할 수 있겠습니까? 자, 그러면 지금부터 25페이지로 봐보세요. 25페이지 상용로그 한번 봐볼까요? 자, 상용로그에서 잘 보시면 알겠지만 거기에 뭐라고 정되어 있습니까? 자, 152번 빨리 한번 해볼까요? 자, 천에다 로그를 쳤다 얼마가 돼? 몇 자리? 네 자리. 그러니까 뭐가 된다고? 3. 자, 그 다음에 여기는 뭐가 되겠니? 두 번째는
3분의 2 이렇게 되겠죠, 그치? 예. 답이 뭐라고? 3분의 2. 왜냐하면 100은 10의 제곱이니까. 로그 10의 10은 1이야. 10에 로그 10의 3분의 2가 예. 그 다음에 154번 뭐가 된다고? 10에 마이너스 5분의 3승이니 예. 밑에 게 1000이야? 예. 예, 그러면 5분의 3승이 마이너스 5분의 3승이 정답 마이너스 5분의 3이 되는 거죠. 자, 50은 뭐라고 표현할 수 있겠니? 50분의 1은 뭐라고 표현할 수 있겠니? 2분의 100 이렇게 표현할 수 있는 거야. 그러니까 이건 뭐라냐면 100분의 2 이렇게 표현할 수 있다고. 뭐라고 표현할 수 있다고? 50분의 1은 100분의 2. 따라서 얘는 어떤 뜻이 되니? 로그 2 마이너스 2 이런 소리야. 이 숫자하고 이 숫자는 전혀 다른 숫자야. 여기는 진수의 밑이 당연히 여기는 얼마고? 10이고 밑이 10은 안 쓰는 것 뿐이야 그냥. 그러니까 로그 2 빼기 이거 2라는 숫자야. 그러니까 이 말이 마이너스 2 플러스 로그 2 이런 뜻이라고. 무슨 말 하는지 이해돼? 예. 이게 진수에 이렇게 숫자가 빼기 2 이런 뜻이 아니라고. 혼동하게 말하고. 이게 하나고 얘가 하나의 숫자라고. 예. 자, 그 다음에 뭐 20또 얘 5를 곱하면 그렇게 되겠지. 자, 그 다음에 그 밑에 있는 거 한번 해볼게요. 154번에서부터 159번까지 빨리 한번 해보세요. 자기 힘으로. 2.54가 지금 주어져 있습니다. 로그 2.54. 이걸 이용해서 문제를 풀어보시오라는 소리예요. 뭐가 잘 안 되는가? 자, 2번하고 157, 158 두 개 줄까요? 25400, 254 뭐가 돼? 00. 자, 이건 어떤 형태로 고치라고? 2.54 곱하기 얼마? 이런 형태로 고치라고. 예. 그러니까 당연히 뭐가 돼? 하나, 둘, 셋, 넷. 뭐가 돼? 10의 4승 곱하기 2.54 이렇게 쓸 수 있는 거죠. 예. 여기에다 로그를 치해주면 돼요. 그러니까 이거 계산해주면 얼마나 돼? 예? 아니 로그 10의 4승이 3이야? 4 플러스 얼마 돼? 0.4048 이런 소리지. 예. 따라서 이게 뭐가 돼? 이게 정수 부분. 정수 부분이 4라는 말의 뜻은 이게 몇 자리 숫자라고? 5자리 숫자라고. 예. 무슨 말 하는지 이해됐어? 예. 그 다음에 2, 5, 4로 구성이 되어 있는 숫자일 것이다. 왜? 0.4048로 똑같이 끝나기 때문에. 자, 그 다음에 0.254 여기다 로그를 한번 채볼게요. 그러면 당연히 얘는 어떻게 되겠니? 로그 얼마가 돼? 대답해. 10분의 2.54 이런 소리야. 따라서 얘는 마이너스 1 플러스 로그 2.54 이렇게 되겠지. 예. 왜 그렇지? 이게 분모였으니까 빼기 1이지. 예. 10에 마이너스 있으니까. 예. 이해돼? 예. 정신 차려. 분자에서 분모를 빼는 거야.
그러니까 이런 형태가 되고 2.5세타 로그를 참 이거라니까. 예. 그러니까 얘는 뭐가 된다고? 1 4.4048 이렇게 돼요. 자, 정수 부분이 뭐고? 1, 4, 네? 1, 4, 예? 1, 예? 아니 이거라니까 이게 정수 부분이라니까. 예. 이게 소수 부분이라니까 이 소수 부분 이게 소수 부분이라니까. 예. 그러니까 이게 어떤 뜻이라고? 소수 첫 번째 자리에서 처음으로 영한의 수가 나온다라는 것을 의미한다고. 실제로 그렇잖아요. 소수 첫 번째가 그 0점 이게 첫 번째 자리다. 그게 나서 첫 번째 자리에서 영한의 수가 나왔다 이 말 뜻이에요. 뭔 말하는지 이해됐습니까? 물론 이제 요즘은 이게 어렵다고 해서 1바점 뭐 4048 이걸 안 쓰는 책도 있어요. 무슨 말인지 이해돼요? 예. 어떻게 쓰기도 한다고? 어떻게 쓴다고? 마이너스 1 더하기 0.4048 바로 이렇게 쓰는 책도 많다고요. 근데 여기 답지에는 그냥 빼가지고 답을 적어놨는데 그래서 음수가 아니 뭐 그건 뭐 그렇게 쓸 필요가 없다라는 이야기를 지금 하고 있는 겁니다. 항상 여기는 뭐로 표현해 주라고? 양수로 표현해 달라고. 양수로 표현해 주십시오. 자, 아침부터 어디를 좀 보시냐? 지금 여기 틀린 거 질문했는데 네? 135번이 네? 135번이랑 아, 135번. 아, 여기 틀린 거예요? 자, 135번이요. 또 있어요. 예? 또 있어요. 예, 불러보세요. 136번, 136번, 143번, 133번, 143번, 143번, 44번, 144번, 45번, 145번, 51번. 151번. 됐어요? 네. 자, 135번 문제 봐볼게요. 자, 로그 이게 뭐라고 정돼 있니? 글씨가 안 보인다. X 마이너스 3의 x 마이너스 3의 4. 어이, 뭐가 미치니? X 마이너스 그게 양수이고 1이 돼서는 안 된다니까? 예. 그러니까 x 빼기 3이 양수이고 동시에 x 빼기 3이 1이 돼서는 안 된다. 그러니까 x는 3이 되고 x는 4가 돼서는 안 된다. 이게 답이겠지. 이해돼요? 예. 자, 다음 136번요. 자, 로그 이건 뭐라고 되어 있니? x 빼기 4라고 되어 있어? 플러스 4? 예. 그 다음에 위에는 뭐가 되니? x 빼기 2의 제곱이라고 되어 있니? 예. 자, 이거 잘 보세요. 뭐 어려운 거 하나도 없습니다. 밑이 뭐니? X 플러스 4요. 그게 뭐라고? 아니, 그게 뭐라고? 양수가 되고 1이 돼서는 안 된다. x 더하기 4가 양수가 되고 x 더하기 4가 1이 돼서는 안 된다고. 그 다음에 여기에 진수는 뭐야? X 마이너스 2의 제곱. 그렇지. x 마이너스 2의 제곱이지. 그게 뭐가 돼야 돼? 양수. 양수. 그러니까 x는 뭐만 아니면 돼? 2만 아니면 되겠지. 예. 이게 답이야, 이게. 이게 세 개 다 만족한 게 답이야. 그러니까 x는 뭐가 된다고? 마이너스 4보다 크고 x는 뭐 한다고? 마이너스 3이 돼서는 안 되고 x는 뭐가 된다고? 2가 돼서는 안 된다. 이게 답이겠지. 이해할 수 있겠어? 뭔 말하는지? 예. 자, 그다음 143번. 자, 로그 이게 3이니? 예. 아, 이 지수로그한테 제일 힘든 게요. 너무 글씨가 작아가지고 글씨가 작은 겁니다. 그 말은 곧 내가 죽을 때가 됐다 이런 소리겠죠. 공력이 고갈이 됐다. 로그 여기에 뭐가 돼? 3에 72 더하기 3 로그 얼마 돼? 3에 2분의 3. 자, 로그 문제를 푸는데 가장 중요한 게 뭘 것 같아? 미치 같은가? 어이, 로그를 풀 때 가장 중요한 게 뭐라고? 미치 같은가? 미치 같아야 우리가 더하기 빼기 무엇인가를 할 수 있는 거야. 미치 다르면 아무것도 할 수가 없는 거야. 그러면 얘는 뭐가 되냐? 로그 얼마 돼? 3에 72. 자, 이건 위로 올라갈 수 있겠네. 네. 아, 이건 이 앞에 있는 3을 어떻게 할 수 있다고? 전체 3승 이렇게 할 수 있다고. 그러니까 로그 3에 2분의 3을 3번 곱하면 뭐가 돼? 8분의 20. 그렇지. 8분의 27 이렇게 되지. 예.
그럼 밑이 똑같고 플러스로 연결되어 있으면 진수끼리 뭐하라? 곱하라. 따라서 로그 3에 72에다가 8분의 뭐가 돼? 27을 곱하라 이런 소리지. 예. 그러니까 뭐가 되니? 8, 9, 72. 그러니까 위에 것은 뭐가 되냐면은 3의 5승 이렇게 되겠지. 예. 따라서 로그 얼마가 돼? 3의 5승. 정답 뭐가 돼? 5 이렇게 되는 거지. 이해됐어? 예. 로그 문제를 풀 때 쓰면 뭐가 중요하다고? 밑을 항상 같게 만들어주는 게 중요하다고. 가장 중요한 건 밑을 같게 만들어주는 게 중요하다. 145번 문제 볼게요. 44번. 그 44번. 아, 144번요. 네. 이게 뭐라고? 6인가요? 네. 로그 얼마 돼? 6에 3루트 2 빼기 2분의 1에 로그 얼마? 그 뭐니 이거? 6의 3. 6에 3이라고 돼 있어? 네. 그럼 다음 거. 자, 이것을 위로 이렇게 올려줘요. 이렇게. 네. 그럼 뭐가 되지? 그 3. 루트 3이 되겠지. 로그 6에 3루트 2 빼기 로그 6에 루트 3 이렇게 되는 거야. 네. 3에 2번 했으니까 당연히 루트 3이겠지. 이거 어떻게 해주는 거지? 분수. 나누게 해주는 거죠. 그치? 로그 6에 루트 3분의 루트 3의 제곱 루트 2 이런 뜻이야. 쉽게 말하면. 3은 루트 3의 제곱인가. 그러니까 이렇게 하나가 없어지지. 그러니까 얘는 루트 6이야. 루트 6은 뭐하고 똑같이? 6의 2분의. 그렇지. 6의 2분의 1승하고 똑같이. 정답은 2분의 1 이렇게 되죠. 145번으로 가볼까요? 로그 이게 뭐라고 정되어 있나요? 3의 8. 3의 8 2의 곱하기 로그 2의 3 이렇게 되어 있나요? 예. 자, 선생님이 어떻게 할 수 있냐? 밑을 같게 만들어줘야 돼, 밑을. 밑을 같게 만들어줘야 된다고. 잘 모르겠으면 얘를 어떤 형태로 놔주면 돼? 로그 10의 3 분의 로그 10의 8 이렇게 쓸 수 있어. 예. 로그 A의 B는 뭐라고 표현할 수 있다고? 로그 C의 A분의 로그 C의 B 이렇게 쓸 수 있다고 내가 가르쳤단 말이죠. 예. 그러니까 얘는 뭐라고 표현할 수 있다고? 로그 3, 로그 얼마 돼? 2의 3승, 3 로그 2. 이제 이게 바로 그냥 할 수 있어야 됩니다. 자, 여기는 뭐가 된다고? 로그 얼마? 2분의 로그 얼마? 3. 둘 다 밑은 뭘 가져온 거지? 10. C를 10을 가져온 거지, 그치? 예. 그러니까 이렇게 약분되는 거지. 정답은 3 이렇게 됩니다. 151번 가볼까요? 151번. 로그 이게 뭐라고 되어 있나요? 5의 2? 예. 로그 5의 2를 A. 로그 얼마 돼? 5의 3을 얼마? B라고 놨을 때 로그 뭐가 돼 있어요? 2의 18을 A, B로 표현하시오라고 지금 이렇게 되어 있습니다. 이거 맞아요? 네. 어이, 지금 뭐가 주어졌니? 로그 5의 2, 로그 5의 3. 그러니까 얘도 로그 5의 뭘로 고칠 수가 있어요. 어떻게 고쳐주면 돼? 로그 5의 18. 그렇지. 로그 5의 2 분의 로그 5의 18. 내가 왜 이렇게 고쳤어? 주어져 있는 게 밑이 5니까 지금 이렇게 고쳐줘야지. 예. 그럼 로그 5의 2는 지금 A라고 그랬단 말이야. 18은 뭐가 되겠니? 18은 3의 제곱. 3의 제곱 곱하기 2. 그러니까 바로 이제 안 사는도 되지 않아? 로그 5의 2. 3의 제곱이야. 그러니까 뭐가 돼? 2 로그 5의 3. 예. 이게 이제 머릿속에 돼야 되는데. 네. 그러니까 18이라는 말의 뜻이 3의 제곱 곱하기 2 이렇게 되는데 얘를 로그 3의 2 그러니까 얘가 앞으로 나오니까 2
로그 얼마? 5의 3. 이건 미천다고야. 그 다음에 더하기 로그 얼마 돼? 5의 2. 이렇게 써주고 밑에도 로그 얼마 돼? 5의 2. 이렇게 쓸 수 있다. 로그 5의 2가 지금 A라고 좀 되어 있잖아요. 예. 그러니까 얘는 뭐가 돼? A분의 A 더하기 2, B 이렇게 되겠지. 이해돼요? 예. 할 수 있어야 됩니다. 연습을 많이 하셔야 돼요. 연습을. 본인이 연습을 안 하면 본인만 모르는 거예요. 남들 다 하는데. 내가 왜 어제 이거 하고 시간을 줬겠습니까? 집에 가서 연습을 해오십시오라고 제가 이야기했잖아요. 자, 제목도 18페이지로 옵니다. 자, 18페이지 드디어 뭐 나오냐고요? 이 앞 시간에 제가 이 앞전에 지수로그 문제 풀 때 나중에 러그 하고 나서 한번 해봅시다 라고 이야기한 적이 있어요. 14, 15. 물론 학교 시험에 꼭 나옵니다. 14, 15는. 안 나온 학교를 지금까지 본 적이 없어요. 시험 문제 꼭 나온다고 내가 이렇게까지 이야기해주는데 틀리면 바보입니다. 본인이 바보인 거지. 그렇게 이야기해줬는데 194번 문제 먼저 볼게요. 자, 5의 x승은 뭐가 돼? 8. 그 다음에 뭐가 되니? 40에 이게 y인가요? 네. 40의 y승은 뭐가 돼? 32. 이랬을 때 x분의 3 빼기 y분의 뭐가 돼? 5의 값을 구하시겠습니다. 자, 지수를 로그를 지수로 고쳐. 자, 이걸 로그로 고쳐보면 뭐가 돼? 대답해. x는 미치 되라고 5의 얼마? 8. 그 다음에 여기 y는 뭐가 돼? 로그 얼마가 돼? 40에 32. 그러면 우리가 로그에서 뭐가 중요하다고 가르쳤지? 미치 중요하다고 가르쳤지? 그런데 여기에서 지금 숫자가 똑같은 게 5하고 40 이게 같을 리가 없죠. 하지만 8하고 30은 똑같은 숫자야. 왜 그렇지? 2의 3승, 2의 5승이기 때문에. 근본적인 숫자가 똑같다 이 말이야. 소수가 똑같다 이 말의 뜻이라. 그러니까 얘는 뭐 해주면 되겠어? 밑과 진수를 바꿔주고 역수를 취하면 되겠지. 무슨 말 하는지 이해됐어? 그러니까 x의 값은 뭐가 돼? 로그 얼마가 돼? 8의 5분의 1. y의 값은 어떻게 되니? 대답해. 로그 얼마가 돼? 32의 40의 1. 자, 8은 뭐가 되더라고? 2의 3승. 그러니까 당연히 얘는 앞에로 여기 2, 3승. 3분의 1이 나오고 분의 1이니까 여기가 바로 3이 되겠지. 예. 자, 다시 한번. 이건 뭐가 돼? 2의 5승. 따라서 2의 5승. 5분의 1분의 1이니까 바로 뭐가 되겠어? 여기가 5 이렇게 되겠지. 이해됐니? 예. 자, 그래서 이제 이거 좀 x분의 3의 값을 구하라 그랬어. 그러니까 이쪽에 있는 놈과 이쪽에 있는 놈 서로 자리 바꾸면 해주면 되겠지. 예. 자리 바꾸면 해주면 어떻게 돼? 로그 얼마? 2의 5는 뭐가 되니? x분의 3이 되지. 예. 아니 a분의 b는 c분의 d다. 이렇게 했으면 이렇게 계산하는 거잖아요. 그러니까 얘가 지금 1분 x니까 이렇게 서로 자리 바꾸면 할 수 있다고. 곱하기니까. 이놈과 이놈 자리 바꾸면 할 수 있다고요. B랑 C랑 A랑 B가 예, 바꿔도 아무 상관이 없어요. 왜냐? 이렇게 곱하고 이렇게 곱하니까. 그러니까 여기도 똑같이 뭐가 되겠니? 로그 얼마가 돼? 2의 40은 뭐가 되니? y분의 5 이렇게 되겠지? 예. 그런데 여기에서 여기를 x분의 3에서 y분의 5를 빼래. 예. 여기에서 여기를 빼래. 그러니까 뭐 하라는 소리니? 로그 2의 5 마이너스 로그 얼마가 돼? 2의 40을 하라 이 말의 뜻이라고. 예. 이거 어떻게 해주면 돼? 밑이 똑같은 거를 보라고. 예. 똑같다고. 어떻게 하라고? 분수 나누기 하라고. 따라서 로그 얼마가 돼? 2에 뭐가 되니? 8분의 1. 예. 8분의 1. 아니 40분의 5니까. 예. 아 그럼 8분의 1은 뭐가 되니? 2분의 1에 3. 예? 2분의 1을 3쓰니까 뭐냐고요? 근데 그 로그 2의 40분의
너는 지금 공식을 잘못 암기하고 있는 거야. 이건 로그 A의 X분의 Y라고, X분의 Y. 이게 로그 A의 X분의 로그 A의 Y 이게 아니라고. 이것은 이거라고, 이거. 그러니까 여기는 당연히 뭐가 된다고, 여기는. 로그 뭐가 돼? 2의 8분의 1이라고. 8분의 1이 뭐냐고. 2분의 1의 3승 3로그 2의 아니 8분의 1이 뭐라고 하니까 2분의 1의 3승 그건 맞는데 2의 몇 승이냐고 지금 묻고 있잖아. 마이너스 2의 마이너스 3승이라고. 2의 마이너스 3승. 이게 8분의 1이다. 아니 2의 마이너스 3승은 2의 3승 분의 1 이게 아니라고. 이건 어떤 뜻이라고? 2의 3승분의 1이라고. 그러니까 물론 이것은 2분의 1의 3승이라고. 그러니까 얘는 뭐가 돼? 8분의 1이라고. 이 말의 뜻이 이 뜻이라니까. 예. 그러면 이걸 왜 이렇게 썼겠어? 그치여서 이거 앞으로 나가려고 쓴 거야. 예. 그럼 답이 얼마가 돼? 마이너스 3. 마이너스 3이 답이 된다고. 로그 2의 2는 1이 되기 때문에. 예. 아, 이거 이렇게 쉽게 문제를 풀어지기 때문에 이게 로그로 문제를 푸는 거예요. 이걸 그냥 지수로 문제 푸는 사람은 없어요, 사실은. 아, 뭐 그렇게 문제 가르치는 뭐 선생님도 계시겠죠. 학교에서 그렇게 가르치고 그러는데 선생님 그렇게 안 가르쳐요. 왜냐? 아, 그렇게 가르치면 어렵거든요. 나중에 문제를 풀어가면 풀어갈수록. 자, 98번 문제 빨리 한번 해보세요, 지금. 98번 자기 한번 해보세요. 안 되면 제가 해드릴게요. 이거 연습을 똑바로 안 하면요, 진로 풀어가면 풀어갈수록 이제 어려워집니다. 계속 헤맵니다, 헤매.
자, 제곱천만 확인 한번 해볼까요? 자, 여기는 봐주세요. A, X는 뭐가 된다고 대답해? X는 로그 얼마 돼? 160에 2. Y는 로그 얼마 되니? 10에 4. Z는 뭐가 되니? 로그 얼마 돼? A에 4분의 1. 내가 항상 뭐가 중요하다고 이야기했었지? 밑이 중요하다고 그랬지? 그럼 숫자가 다 똑같은 걸 빨리 확인해야 돼. 똑같은 거는 2라는 숫자가 다 똑같지. 예. 이거 2제곱, 2에 마이너스 2 있어. 예. 그러니까 이게 다 똑같아질 수가 있다. 예. 그러니까 밑과 진수를 바꿔주고 역수를 채우면 된다니까? 예. 그러니까 x는 뭐가 돼? 대답해. x는 뭐가 돼? 로그 얼마 돼? 2에 160분의 1. 물론 이거 역수 채우면 얘도 역수가 되겠지. 예. 그러면 얘는 뭐가 되겠니? 로그 2에 160은 x분의 1. 이게 역수가 되면 얘가 여기 1분의 x니까 이게 역수가 되면 x분의 1이 될 수 있다. 예. 뭔 말하는지 이해됐어? 예. 그러니까 그냥 x분의 1을 바로 구할테니까 귀찮으니까 x분의 1은 뭐가 된다고? 밑과 진수를 바꿔주면 된다니까? 로그 얼마가 되니? 2에 160. 자, y분의 1은 뭐가 되겠니? 대답해. 로그 얼마 돼? 4. 즉 2의 제곱분의 얼마? 10. 그 다음에 얼마 되니? z분의 1은 로그 얼마 되니? 4분의 1에 a 이렇게 되겠지. 예. 4분의 1은 뭐하고 똑같이? 예? 2의 마이너스 2승이라고. 이해돼요? 예. 이건 그러니까 뭐가 앞으로 원래 나오겠어? 2분의 1이 앞으로 나오겠지. 예. 원래 뭐가 앞으로 나온다고? 2분의 1이 앞으로 나왔다. 예. 그러니까 2를 곱하면 얼마가 돼? y분의 2는 이렇게 나오겠지. 그러고 이거 없어지겠지. y분의 2는 이렇게 돼. 이해돼요? 예. 자, 똑같이 여기 뭐가 앞으로 나오겠어? 마이너스 2분의 1이 앞으로 나오겠지? 예. 또 2를 곱하게 해주면 뭐가 되겠어? 2를 곱하면 z분의 2는 마이너스 이렇게 되겠지. 예. Z분의 1 구하래. 예? Z분의 1 구하래. 아니 뭐 어쩌든 간에 뭐 그렇다 이 말이에요. 자, 어쩌든 간에 그래서 여기에서 여기를 빼래. 여기에서 여기를 빼래. 자, 이 두 개는 빼게 하래. 빼게 해주니까 얼마나 돼? x분의 1 빼기 y분의 2는 로그 얼마나 돼? 2에 160 빼기 로그 얼마나 돼? 2에 10. 이거 계산 어떻게 한다고 그랬지? 나와요. 어떻게 그래서 얼마나 된다고? 12에 16. 로그 2에 16이 된다고. 뭐가 된다? 로그 2에 16. 16은 뭐가 돼? 2에 4. 그러니까 뭐가 돼? 4. 그래서 얘는 4. 이거 두 개 계산하면 4. 예. 그러니까 얘가 4니까 마이너스 z분의 1은 뭐 어떻게 된다는 소리예요. 예. 아이 뭐 잘 모르시면 갖다 대입하시면 돼요. 이제 우리 친구 말대로 뭐 여기 귀찮으니까 z분의 1하고 마이너스 2분의 1 이렇게 했다고 칩시다. 어? 예. 아이 원래 이게 원래 뭐가 돼요? 4분의 1이니까 4분의 1은 2의 마이너스 2승이라니까. 그러니까 마이너스 얼마? 2분의 1에 로그 얼마 돼? 2의 a 이렇게 됐습니다. 예. 어때? 이게 역수를 취하면 로그 4분의 1의 a라고. 로그 4분의 1의 a인데 4분의 1은 2의 마이너스 2분의 1승이니까 마이너스 2분의 앞으로 나오니까 이렇게 됐다. 예. 이제 본인이 이제 알아서 이제 계산을 빨리빨리 머리를 굴려야 되겠다 이런 생각을 하시면 돼요. 자, 어쩌나 얘가 4야. 그럼 그대로 갖다 대볼게. 4 마이너스 2분의 1 로그 얼마? 2의 a는 2 이런 뜻이란 말이죠. 예. 이해돼요 여기까지? 예. 이거 서로 잘 바꾸면 해. 그러니까 2는 2분의 1 로그 얼마? 2의 a 또 2를 곱해. 그럼 뭐가 되니? 4는 여기다 쓸게. 4는 로그 2a 질수를 로그를 질수로 a는 예. 2에 4. 2의 4승 16 이렇게 되겠지. 예.
지수를 로그로 지수를 빨빨 고치는 걸 우리 다 배웠잖아요. A는 뭐가 돼? 16이다. 이해돼요? 자, 99번 문제 풀어드릴게요. 자, 실수 XYZ에 대해서 물론 XYZ는 0이 아니랍니다. 3의 X성, 4의 Y성, 12의 Z성이 똑같을 때 X분의 1 더하기 Y분의 1 빼기 Z분의 1의 값을 구하랍니다. 자, 저를 보세요. 이렇게 뭐뭐는 A는 B는 C다 이런 거 나와 있으면 는 K 이렇게 잡으라고 제가 여러 번 이야기했어요. 내가 이거 여러 번 이야기했잖아요. 이게 다 세 개가 나와 있으면 귀찮잖아요. 그러니까 는 K 이런 걸로 우리 항상 붙이시라고요. 자, 그러면 X는 뭐가 되니? 미치되라니까 3의 X승이 K야. 그러니까 X는 뭐가 되냐고. X는 뭐가 돼? 로그 얼마? 3의 K. 다시 한번 Y는 뭐가 되니? 그렇지. 로그 4의 K. Z는 뭐가 되니? 로그 얼마? 12의 K. 오라! 내가 위치 가장 중요하다고 그랬어. 그러니까 다 똑같은 게 얘잖아, 얘. 그러니까 밑과 진수를 바꿔주고 역수를 채우면 된다. 그러니까 x는 로그 k의 3분의 1이야. 그러니까 x분의 1은 x분의 1은 뭐가 된다고? 로그 K의 3. 그렇지, 로그 k의 3이 된다. y분의 1은 뭐가 돼? 로그 얼마가 돼? k의 4가 되고 z분의 1은 뭐가 돼? 로그 얼마가 돼? k의 12가 된다. 이 두 개를 더해. 그래서 얘를 빼주는 거야. 이 두 개를 더해. 로그 3의 로그 k의 3과 로그 k의 4를 더해. 그럼 뭐가 되니? 로그 K의 12. 그렇지. 로그 얼마 돼? k의 12가 되고 마이너스 로그 k의 12야. 똑같은 거니까 빼주면 0이 될 거 아니에요. 이해돼요? 아, 문제 풀 수 있겠어요? 아, 문제 보려면 할 수 있을 것 같긴 한데, 그렇지? 아, 미쳐버리겠네. 미쳐버리겠네. 그렇죠? 자, 그러면 103번 문제를 한번 풀어보십시오. 103번. 아이고, 상문제 하나 풀어보자. 오늘은 연습을 엄청 하고 가시면 됩니다. 그래야 뭐 로그 진도를 나갈 수 있을 거 아닙니까? 계산도 못하는데 로그 진도 나가서 뭐예요? 이것도 K로 나요? 예? 이것도 K로 나요? 아니, 생각을, 그러니까 본인이 지금까지 배웠던 수학을 가지고 생각을 해서 아, 일반적으로 이렇게 하는데 이건 어떻게 하면 좋을까 이런 생각을 하면서 문제를 풀어보시면 되죠. 자, 저같이 한번 해볼까요? 헤이, 뭔가를 연결시켜주기 위한 매개체가 얘잖아, 얘. 얘잖아. 그러니까 잡으면 다 똑같이 이걸 제곱을 해버리면, 자, 여기 제곱하면 뭐가 되겠어요? 2의 2x승, 그러니까 4의 x승은 이렇게 되죠. 이것도 제곱을 해줘. 얘 제곱을 하면 뭐가 되냐고. 3의 마이너스 2y. 그러니까 뭐가 되냐고. 3의 2y분의 1.
아니 그러니까 뭐가 되냐고 자꾸 만들어내지 말고 부분의 y 9의 y승분의 1이다. 예. 뭐라고? 9의 y승분의 1이라고. 혹은 뭐라고 표현할 수 있어? 9의 마이너스 그래 9의 마이너스 y승 이렇게 표현할 수 있겠지. 물론 이거 역술체하면 얘도 역수가 돼요. 역술체하는 이유는 이것 때문에 이거하고 이것이 좀 똑같이 매개체가 있어야지 는 뭐라고 넣을 수 있을 거 아니에요. 예. 그러니까 얘는 4의 마이너스 x승은 9의 y승이 되고 9의 y승은 6의 z승 이렇게 될 거 아니에요. 네. 그러니까 이것은 k 이런 식으로 나옵니다. 이해돼요? 네. 자 그래서 이거 뭐가 되는 것은 마이너스 x분의 1은 바로 이야기할게 로그 얼마 k의 4 이해돼요? 예. 마이너스 x분의 1은 천천히 해줄게요 그러면. 마이너스 x는 뭐가 돼? x분의 1 예? 아니 지수를 로그를 지수로 치면 아직도 못한단 말이야? 이거하고 이거 지금 따지는 건데 그 로그 4의 k 로그 4의 k라니까 그 다음에 y는 어떻게 되겠어? 로그 9의 k z는 뭐가 되겠어? 로그 6의 k 그러니까 이 지금 밑을 다 같게 만들기 위해서 이걸 역수를 취하니까 이것도 역수가 돼야 된다고. 예. 그러니까 뭐가 돼? 마이너스 x분의 1은 로그 얼마 돼? k의 4 y분의 1은 로그 얼마 돼? k의 9 z분의 1은 뭐가 돼? 로그 얼마 돼? k의 6 이렇게 된다. 이해됐니? 예. 그러니까 이 두 개를 지금 더하라는 소리잖아요. x분의 1 빼기 y분의 1은 두 개를 더하기 위해서 마이너스 취하라는 소리잖아요. 예. 이해돼요? 예. 그러니까 두 개를 더하기 좀 얼마가 돼? 로그 k의 36 그러니까 이것은 마이너스 로그 얼마 돼? k의 36 이렇게 된다는 소리예요. 예. 이해돼요? 네. 그러니까 여기 이제 로그 이것은 이제 이거 뭘 앞으로 끄집어내 줄 수 있어? 뭘 앞으로 끄집어내 줄 수 있어? 6 이게 36은 6의 제곱이잖아요. 예. 그러니까 뭐가 돼? 마이너스 2 로그 얼마 돼? k의 6 이렇게 되겠죠. 예. 이해돼요? 예. 아니 36은 6의 제곱이라니까요. 그래서 2가 앞으로 나올 수 있다니까요. 그러니까 마이너스 2 로그 k의 6이다. 난리가 나죠. 바람이 너무 심하게 불어서. 그러니까 로그 k의 6이 바로 얘잖아요. x분의 1. 예. 그러니까 얘를 갖다 대입하라고. x분의 1을 k의 로그 k의 6 대신에 x분의 1을 갖다 대입하라고. 교재에 이렇게 나와 있어요. z분의 1 아, z분의 2. 예. 그러니까 뭐가 돼? 정답 마이너스 z분의 2라는 거. 예. 이해됐습니까? 예. 자, 일단 이렇게 해서 일단 이 앞 시간에 못했던 내용들 자체를 일단 내용을 다 했고요. 자, 지금부터 이제 본격적으로 로그에 대해서 문제를 한번 풀어보도록 하겠습니다. 자, 어디를 가냐고요? 자, 26페이지 갑니다. 자, 26페이지 이것일 때 A의 비승인 값을 구하시오 했습니다. 같이 한번 해볼까요? 자, 유형 1번 로그 이게 뭐라고 지금 돼 있니? 글씨가 뭐예요, 글씨가? A의 3. 로그 A의 3은 2. 그 다음에 두 번째는 로그 얼마나 돼? 3의 5는 B 이렇게 돼 있어. 예. 이랬을 때 A의 비승인 값을 구하시오 라는 문제예요. 예. 자, 저와 같이 한번 해봐 볼게요. 헤이, 저와 같이 한번 해볼게요. 자, 이 A다라고 하는 게 뭔가를 봐볼게요. A. 뭐, 자, A는 뭐니, A는? A의 제곱은 얼마야? 아니, 이거 지수를 로그를 지수로 고쳐놓고 해보라. A 제곱은 3. 예. 그러니까 A는 뭐야?
루트 3. a는 뭐라고? 루트 3이라. 예. 여기까지 이해돼? 예. 로그 A의 2가 지금 지수를 로그를 지수로 고치는 걸 못한단 말이야. 3은 a의 제곱이라니까. 로그를 지수로 고치는 거 지금 하고 있는데 왜 또 갑자기 지수를 로그로 고치는 걸 하고 있어? 아니 3이 그 지수는 로그 A의 2승이요? 아니 3은 a의 제곱이라고. 미쳐버리겠네 쟤 진짜. 공부했었어요. 아니 a의 x승은 b이면 x는 로그 뭐가 돼? a의 b가 되고 그럼 b는 뭐가 되냐고. B는 A의 로그 A의 아니 b가 a의 x승이지 뭐야. 이게 이렇게 됐으니까 이게 이렇게 돼야지. 그러니까 3은 뭐가 되냐고. 미친 미치되라니까? a의 제곱 이렇게 돼야 되지. 여기까지 이해됐어? 뭐 자신이 없는데 뭐 이해가 안 된 모양이야 아직도. 아 뭐가 이렇게 이해 안 되는 게 많어. 3은 뭐라고? a의 제곱이라고. 그러니까 a는 얼마냐고. 3의 2가 있어. 그러니까 루트 3이라고 a가. 그 다음 b는 이거라고 그랬어. 예. 뭐가 돼? 로그 얼마 돼? 3의 5 이렇게 된다 그랬어. 예. 여기까지 이해돼? 예. 이 루트라는 개념은 2분의 1이야. 그러니까 2분의 1을 이렇게 곱하라 이런 소리야. 쉽게 말하면 이 말은. 그럼 이 숫자는 어떻게 할 수 있어? 환장하네. 아니 n 로그 a의 b는 어떻게 되냐고. 아, 로그 A의 B의. 그러니까 얘를 이렇게 올라갈 수 있다니까? 예. 아 미치겠네. 공부를 너무 안 하는데. 3 로그 얼마 돼? 3의 루트 5. 아 이렇게 된다니까? 예. 이놈과 이놈은 자리바꿈을 할 수 있다고. 이 자리바꿈을. 이놈과 이놈의 숫자는 자리바꿈 할 수 있다고. 공식을 암기를 안 하면 이게 수학을 아무것도 못 한다니까요. 아 미쳐버리겠네 그냥. 아니 공식을 암기를 해오라는데 왜 암기를 안 해요? A 로그 A의 B는 이거 잘 바꿔할 수 있다니까. 예. 이거 잘 바꿔할 수 있다니까. 예. 그러니까 얘는 B가 되고 그러니까 루트 5가 된다. 예. 미쳐버리겠네. 공부를 너무 안 하는데. 자 162번 한번 해보세요. 본인은 다 암기했다고 하죠. 좀 물어보면 또 몰라요. 끊임없이 본인이 공부를 해야 되는데, 뭐 대충 알아. 뭐 이러면서 오는 거예요. 참 용감하다, 그렇죠? 하급무사가 자기가 좀 무술 좀 배웠다고 강요를 나갑니다. 그럼 기지개 두드러 맞지. 이래서 목숨을 잃은 거지. 뻔한 뻔짜지. 여러분 그런 거 안 봐요? 나는 무협소설 이런 걸 되게 좋아해서 그러나? 그러다 나가면 뒤지 쳐맞습니다. 뒤지지. 열공을 하고 나가야지.
한번 대입을 해봐봐. 여기다 대입을 한번 해봐봐. 그럼 어떤 꼴이 돼? 3의 뭐하래? 로그 3의 얼마 이렇게 되는 거라. 네. 그러니까 이건 이 가로가 답이 되는 거라니까. 네. 아까 여기도 했잖아요. 뭐가 돼? A의